హే గైస్, వెల్కమ్ బ్యాక్ టు మిస్టర్ రాజు వ్లాగ్స్. సో ఫ్రెండ్స్, నేను బయటకు పోయి ఇంట్లోకి వచ్చేసరికి మా వాళ్ళు దొంగతనం మంచిగా ఏం చేస్తారో తెలుసా? నాకు తెలియకుండా, నన్ను పిలవకుండా మా ద్రోహం ఇది. చాలా మోసం. నాకైతే మోసం చేసినట్టు అనిపించింది. కానీ మా పోయేసరికి మా వాళ్ళు మెల్లగా కూర్చుండి సత్తిపిండి బుక్కుతారు అన్నమాట. ఆ సత్తిపిండిని మెల్లగా తీసుకొని నోట్లో పోసుకున్న ఇట్లా వేయలేనో లేదో నాకు ఆలోచన వచ్చింది. చిన్నప్పుడు నేను ఇట్లనే చేస్తుంటే, నోట్లో పోసుకొని అంత ఉంచుతుంటే, అందరి మీద ఉంచుతుంటే. సో చిన్నప్పటి జ్ఞాపకార్థం ఇప్పుడైతే నాకైతే వచ్చింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, కామెంట్, షేర్, ఫాలో చేయడం మాత్రం మర్చిపోకండి. చూడు, మా వాళ్ళు చిన్నవాళ్ళు అందరం కలిసి మంచిగా సత్తిపిండి అయితే బుక్కుతున్నాం. ఇప్పుడు మీ ఇంట్లో సత్తిపిండి బుక్ అంటే ఇది ఏంటిదంటే సత్తిపిండి కాదు, బాలామృతము. చిన్న పొరాన్లకు పుట్టిన పొరాన్లకు ప్రెగ్నెన్సీ పిల్లలకి ఇద్దరు చూసినావా, అదన్నమాట. అది మేము బుక్కుతున్నాం అన్నమాట. అమ్మ, ఎంత పెద్ద